頒個魚翅瓜獎俾你，Yahoo！耶 Good job！有幾重呢？起碼有3.5個 kilogram。買咗有成隻黃油雞，聽日煲魚翅瓜雞湯。你呢度係有魚翅瓜，你唔摘埋佢啊？我見到你好似有幫佢授粉㗎。冇啊，有啲唔得。點解？自己跌咗落地，俾大風吹跌。咁化學嘅？好似攞嚟睇下你嘅。你嘅同呢個爭幾遠啊？一樣啊，一樣 size。咁點解你咪摘晒佢啦？你愛我摘我咪摘。佢係唔會大霧先？唔會噶啦。點解？佢係咁 size 啊，呢個。唔收咯，今日收一個先咯。即係新鮮摘新鮮食咯。Yeah! I love shopping melon. Happy Harvest today. Happy, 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 happy Harvest. Shopping melon. 咁今晚呢，就準備煲呢個黃油雞煲啦。Good。兩個手 good。兩個手攞住魚翅瓜 good。攞住嚟 good 咯。你唔好整跌啊！